నమస్కారం. చెట్లు మరియు కొమ్మలు కోయుటకు మన అగ్రిటెక్ ద్వారా చైన్సా యంత్రాన్ని పరిచయం చేస్తున్నాము. ఈ పరికరం కరెంట్ మరియు పెట్రోల్తో నడుస్తుంది. కావలసిన సైజు మరియు వివిధ రకాల కంపెనీలతో మన అగ్రిటెక్ ద్వారా సప్లై చేస్తున్నాము. వివరాల కొరకు మీ దగ్గరలో ఉన్న బ్రాంచ్ని లేదా స్క్రీన్ మీద డిస్ప్లే అవుతున్న నెంబర్ని సంప్రదించండి. అన్ని రకాల వ్యవసాయ పరికరాల వివరాల కొరకు www.manaagritech.comని విజిట్ చేయండి. ఈ ఇన్ఫర్మేషన్ని మీకు తెలిసిన వారితో షేర్ చేయండి. ధన్యవాదములు.